อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ สาธุ พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง คุณแก้วสามประการ คุณบิดามารดา คุณครูบาอาจารย์ พระภูมิเจ้าที่ แม่นางธรณี สิ่งศักดิ์สิทธิ์ที่สถิตอยู่ ณ เคหสถานแห่งนี้ ให้มาปกมาบัง ให้มากั้นมาเหลื่อมยามผู้ข้าสู่ข้าเอาควรเด้อ สัพเพ กาเม จะ รูเป กิริสิขะระตะเฏ จันทิเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เกหะวัตถุมหิ เขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขะคันธัพพะนาคา ติณฑันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง อายุวัฑฒะนัง เต ชีวิตัง ยาวะนิพพานัง สะระณัง คัจฉามิ ธัมมัง อายุวัฑฒะนัง เต ชีวิตัง ยาวะนิพพานัง สะระณัง คัจฉามิ สังฆัง อายุวัฑฒะนัง เต ชีวิตัง ยาวะนิพพานัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง อายุวัฑฒะนัง เต ชีวิตัง ยาวะนิพพานัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง อายุวัฑฒะนัง เต ชีวิตัง ยาวะนิพพานัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง อายุวัฑฒะนัง เต ชีวิตัง ยาวะนิพพานัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง อายุวัฑฒะนัง เต ชีวิตัง ยาวะนิพพานัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง อายุวัฑฒะนัง เต ชีวิตัง ยาวะนิพพานัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง อายุวัฑฒะนัง เต ชีวิตัง ยาวะนิพพานัง สะระณัง คัจฉามิ อิติปิโส วิเสเสหิ อิเสเส พุทธนาเมหิ อิเมนา พุทธตัง โสหิ อิโสตัง พุทธปิติหิ อิติปิโส วิเสเสหิ อิเสเส พุทธนาเมหิ อิเมนา พุทธตัง โสหิ อิโสตัง พุทธปิติหิ อิติปิโส วิเสเสหิ อิเสเส พุทธนาเมหิ อิเมนา พุทธตัง โสหิ อิโสตัง พุทธปิติหิ ยันตุนนิมิตัง อะวะมังคะลัญจะ โย จามะนะโก สะกุณัสสะ สัตโต ปาปะกัมโม ทุสสุปินัง อะกันตัง พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ วินาสเมนตุ องค์การปิตุนาทัง อุปันนัง พรหมา สหปติ นามัง ตาทิกะเปสุ อาคโต ปัญจปทุมัง ทิสวา นะโม พุทธายะ วันทนัง สิโรเม พุทธเทวัญจะ นารเท พรหมเทวตา หะทะยัง นารายกัจเจวะ ทเวหัตเถจะ ปรเมสุรา ปาเท วิษณุกัจเจวะ สัพพะกัมมา ปะสิทธิเม สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สัพพะโสตถี ภะวันตุเต สิทธิกิจจัง สิทธิกัมมัง สิทธิกัญญะ ตถาคโต สิทธิเตโช ชโย นิจจัง สิทธิลาโภ นิรันตรัง สัพพะสิทธิภะวันตุเต องค์สมปอย อุปวัตรสมปอย อุจิวัตรสมสานิกี ผู้จักศพใส่ช้าง ช้างก็เกิดเป็นช้างเผือกและพลายวัน ผู้จักศพใส่ม้า ม้าก็เป็นม้าพละหก ผู้จักศพใส่ควาย ควายก็เกิดมาเป็นควายเขาแก้ว ผู้จักศพใส่ไม้ ไม้ก็เกิดเป็นต้นพร้าวและลำตาล ผู้จักศพใส่สาว สาวก็เข้ามาสู่ ผู้จักศพใส่ชู้ ชู้ก็เข้ามาหาองค์อินทา มหาอินทา ให้เจ้าลงมาเอาน้ำพุทธาภิเษกอันนั้นนี่ ฝูงเปรตและผี ของบ่ดีให้หายเบิดเกลี้ยง ให้เจ้าลงมาเลี้ยงฝูงหมู่ผู้คน สารวนดีใจจงให้แก่ขี้บาง เพิ่นใส่หวานกันหนา ผู้แก่ผู้สาเพิ่นใส่ยากันกำ ผู้แก่ผู้สาเพิ่นใส่หุ่นฝังห้อย ผู้แก่ผู้สาขี้งความเหลืองเป็นพยาธิหาย ผู้แก่ผู้สาขอหายขาดถึงขี้ง ผู้แก่ผู้สาเห็นลังหมาและฟันเห่า มีนกเขาหองผูกเอาขวน ผู้แก่ผู้สาของบ่ควรตกลงกลางบ้าน ผู้แก่ผู้สาเห็นลังงูและหอมไต ผู้แก่ผู้สาหนึ่งเขาเหลืองเป็นเลือด ผู้แก่ผู้สา ผู้จักสาเมื่อภูเขาขัน ผู้จักสาเมื่อน้ำเขาเขียว ผู้จักปัดจังไห้ จังไห้ก็หาย ผู้จักปัดจังพ่าย จังพ่ายก็หาย สรณังคันเต สัพพะเคหัง ภารตะรจิตตะ อมหูลูหูลูสหายว่า บัดนี้ข้อยจักสิใส่ยอดพระขวัญ บ่ให้เจ้าได้อึดได้อยาก บ่ทุกข์บ่ยากจักสิ่งจักแนว ให้เจ้าอยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี ให้หมู่เจ้าได้เป็นเศรษฐี มหาเศรษฐี มีอายุยืนยาวยิ่ง ได้มีเป็นทุกสิ่งสมปรารถนา มีพลานามัยแข็งแรง บ่แก่บ่เฒ่า เงินทองไหลหลั่งเข้าสู่มื้อสู่วัน ให้หมู่พี่น้องถูกหวยรวยเบอร์กันทุกคนทุกคนเด้อ หั่น สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไร วินาศสันตุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สิทธิพระพร บ่ควรแม่นวิเศษ อติเรกเตโช จยตุภวะ จยมังคละ จยมหามงคล มื้อนี้แม่นมื้อสัน วันนี้แม่นวันดี วันนี้ที่เป็นเอก วันอเนกสวัสดี อาทิตย์เกิดใจสีจันทร์กำจัดภัยดี ศัตรูพินาศอันตั้งอาจมงคล พุทธเป็นบุญกุศลแก้วเกิด ปริหารดังเกิดมหาพลา สุขกิริยาวันวิเศษ ต้องเป็นเกียรติแก้วจริง อุตตมังคลา สุนัขตา สุมังคลา อุตตมโย อุตตมโย อุตตมะทิฏฐิ อุตตมะมหานิธิ มหาสักขีพิราช ด้วยอำนาจอันเลสาสุขะสันหลาย ไม่มีตั้งนักปราชญ์ และโพธิมีทั้งบัณฑิตและเจ้าเมืองพันปอง เจ้าแก้วมานั่งล้อม สาธุการบริวารหลายเรือลำ มาห่มนั่งอยู่ต้อนรอนตาสา ละอันความดี รวมกันมากระทำลาบายศรี เพื่อให้เป็นมังคละดีอันวิเศษ ประเลิศเหตุแห่งพิธี เพื่อสิริมงคลให้เป็นผลอันเลิศ สิ่งประเสริฐแสนดวง จะตราบต่ออายุผู้เศร้าโศก ทุกข์โศกเป็นภัย สิ่งจัญไรให้ไกลห่าง อันตรายทุกอย่างจงดับหาย สุขสบายแจ่มใส บุญแหลงหอยอยู่ทุกที่ บุญนิมิตตาโลกีนี้หายเที่ยง ขอเป็นเกียรติหากมีกาย มีแต่ความสุขความใสเพลิดเพลิน เสริมชะตาราศีแล้วอยู่ สวัสดีพิเศษมื้อนี้แม่นมื้อสัน วันนี้แม่นวันดี วันที่ 4 อมุตตะโสกสิทธิโย พร้อมลัคนา วันนี้เป็นวันมหามงคลอันล้ำเลิศแสนประเสริฐ ชัยศรีเป็นวันดีอุตตมะ วันชนะศัตรู เป็นวันผู้พร้อมพรามพวกผู้ข้าพร้อมพรามทั้งมวล ได้ตกแต่งพระควรนำดูอาจคือดังหอปราสาท มาจากเมืองแมน มีทั้งฝ่ายผู้แขน มาประดับเป็นซอก มีทั้งฝ่ายผู้ครอบ มาห้อยไว้เป็นอัน แต่งใส่กันพระปางเป็นผ้า ดูสง่างามตากัน มีประวัติหามาใส่เข้าต้นไข่และเทียนสี เทียนหอมหัว กาจีนเด่นแนวดูอาจ เทียนเด่นบาทสำหรับใจผู้สาแต่งเสร็จแล้วยก ยอมาตั้งไว้ตรงหน้า ทั้งขันครูและขันหา ใบสีใหญ่ใบงาม ก็เท่าพานเห็นแล้วสิไต ยอเอาขันดอกไม้แล้วเป่า สาเกตามประเพณีโบราณอีกเก่า มีผู้เฒ่ามีป้าเก่าเฒ่าแก่และลูกหลานเข้ามาจัด พระพานแล้วนั่งพับเพียบสงบเงียบจิต ตั้งวอนน้อมเอาพรเข้ามาอยู่ หันหน้าสู่หัวใจเป็น ตามหลักเกณฑ์ตำราเก่าไว้ ญาติผู้ใหญ่มาพอหอย ญาติผู้น้อยมาพอปัน มายกขันขึ้นเพียงคอ มายกขันขึ้นเพียงเก่า ขออัญเชิญแม่ธรณีผู้แก่นเหงาขึ้นมาเฝ้า พระควันคอยจับเส้นเอาพระอิศวรจตุโลกกับทั้งพระสาวก 80 พระองค์ผู้ทรงดวงวิญญาณอันล้ำเลิศประเสริฐด้วยปัญญาเป็นกำแพงชั่วเจ็ดตันพวกผู้ข้า ตกแต่งบ้านบายศรีให้แก่หลานชายผู้ศึกใหม่เขาควยไก่ใส่ พระควรเป็นสมควรให้สู่ควรค่า มีนักปราชญ์มนัสสะคุณควรเป็นสมควรว่าดีพร่ำพร้อม จึงได้มานั่งล้อมนบอยู่เป็นอัน พากันมาต้อนรอนใจหลาย ใหญ่อยู่เต็มเทหา คอยจัดเสริญเอาองค์เทวาผู้ยกปวง คอยจัดเสริญเอาเจ้า ผู้อยู่กวางเวหา คอยจัดเสริญเอาองค์เทวาผู้อยู่บนอากาศ มานั่งตัดคุณควร คุณควรขึ้นเสมอจอมประสาท คุณควรขึ้นเสมอทักษิณา มื้อนี้แม่นมื้อสัน วันนี้แม่นวันดี วันดีที่อมุตตะโสกตกไปนี้ แม่นตกไม้จานกันไปนี้ แม่นกันไม้แก้วเท่าแก่ ตกแต่งแล้วจึงไม่ค่อยคุ้นควร วันนี้แม่นวันดี คอยจักสู่ควันแก้ว ผู้เกิดการเมือง คนเมืองงามยิ่งน้อย ทั้งหนุ่มน้อยและปานกลาง ทั้ง อิ้นเรียกเอาขวัญมาประลังปังปอง เอาแก้วมานั่งล้อม อ้อมอยู่ต้นล้อม บัดแต่เฮาทอดีแล้วยอ ว่าควรขึ้นมันก็บ่มีแก่น บัดแต่เฮาทอดีแล้วยอ ว่าควรขึ้นมันก็บ่มีใด ก็แต่พากันไป เจ้าผู้มีบุญมาซอยบุญซอยยอ ควรเจ้านี่เด้อ ข้อยจักเชิญเอาเจ้ามาฝากผู้อยู่กำฝ่ายเหนือ ข้อยจักเชิญเอานางคำเสือผู้อยู่กำฝ่ายใต้ ข้อยจักเชิญเอานางแก้ไขผู้อยู่หออาสนะธรรม มาซอยบุญซอยยอ ควรเจ้านี่เด้อ 10 หม้อสะดำลุกมาแต่ผู้น้อย 30 หม้อน้อยลุกมาแต่เมืองสวง 40 หม้อหลวงลุกมาแต่เมืองฟ้า 50 หม้อกลางลุกมาแต่ผู้หม้อผู้โม มาซอยบุญซอยยอ ควรเจ้านี่เด้อ ข้อยจักเชิญเอาอินทร์พรหมยมราชทั้งนางนาคธรณี มาซอยบุญซอยยอ ควรเจ้านี่เด้อ หม้อเหล่านี้บ่แม่นหม้อธรรมดา คาถาอันนี้แม่นคาถาตั้งแต่เขา หม้อเฒ่าแต่โบราณ เจ็ดใบหน่อเพิ่นสิเอามาหมุนเจ้าแล้ว เจ็ดใบคูณเพิ่นสิเอามาค้ำเจ้าแล้ว นำเอาแก้วออกทอดเย็นเย็น เย็นก็หากเย็นดี เหมือนราศีอยู่ฟากฟ้า มีควายกาดวงลาย มีงัวควายหลายกับทองสักทอง เนืองนั้น คำตันแก้ววิเศษ นอกแก้วเกิดกลางเมือง คำเหลืองไหมโพธิ์ไทยสี ไว้วรแก่นนาง คนแก่กานั้นแม่นหนุมาน คนหาญนั้นแม่นท้าวสันที สิมาแก้วควรเข้าควรควร ว่ามาเยือนควรเอ่ย ควรจะไปบอกสั่ง ทางธรรมทรงผนวดบวชสืบสาน สิ้นซอยคอยเพียร บวชไปเรียนความฮู้ ก็ลงใจไปตักเตือน บวชไปเพียรสืบสาน ทางด้านศาสนา เจ้าหากไปอ่อนลา ไปไหว้พระภาวนา ไปศึกษาเรียนธรรม บำเพ็ญเพียรเจ้า เอาตนเข้าในธรรมพุทธบาท สามารถได้ ลายมือก็เจิดลาเจิดงานบ้าน งานสร้างบ้านเก่า มาอยู่เฝ้าเรือนเจ้าดังหลัง ว่ามาอยู่คนเอ่ย ควรจะไปอยู่ในวัดอารามหลวง ไปศึกษาเรียนธรรม กำแลนเห็นแขน ปวดเท้าแลนเรียนสูง ดูธรรมทุกเท่าคำ ปฏิบัติธรรมคำเก่า ควรเจ้าสิชวนมา ว่ามาอยู่คนเอ่ย มาอยู่บ้านนำพ่อแม่ตายาย ลาทั้งพี่ทั้งหลาย มาอยู่เฮือนของเจ้า มานอนเฝ้าเฮือนบ้านเก่า มาอยู่เฝ้าเฮือนเจ้าอย่าห่างไกล มาอยู่ใกล้พ่อแม่ของบ้าน มาอยู่นำลูกหลาน หมู่หมาเป็ดไก่เจ้าตึกใหม่ อย่าได้เที่ยวไปมา มาอยู่นำเจหา ลูกหลานพี่น้อง มีพวกพ้องหมู่หมู่เอาอา มื้อนี้แม่นมื้อสั้น วันนี้แม่นวันดี เป็นวันดีประสบโชค เป็นวันจากโลกจากโลกา เป็นวันพระสัมมาสัมพุทโธ เป็นวันประกอบในมงคล เป็นวันกุศลหลั่งไหลหลั่งเข้า เข้ามาโฮม หากเป็นวันพระอินทร์พระพรหมแยกเบิ่งโลก หากเป็นวันประสบโชคตาโชคชัย หากเป็นวันที่มีได้บ่ลาเศร้า พ่อแม่เจ้าเพิ่นดีใจเป็นหมื่นแสนเป็นหมื่นเท่า เห็นลูกเต้าเรียนจบมา ปริญญาได้ครับแล้ว เกิดเป็นแก้วบัณฑิตไทย พ่อแม่เจ้าเพิ่นพอใจยิ่งล้ำทุกทุกกำ พวกหมู่ลุงตาทั้งเอาอาญาพี่น้อง ทั้งพวกพ้องหมู่เจ้าคุณ คุณกันมาสู่คนเจ้า เพิ่นกล่าวเว้าว่าดีหลาย สุดที่จะบรรยายและกล่าวเว้าพวกผู้เฒ่าแต่ พระควรห้องอบอวลมลิสอน เก่าบังกรมะลิทองดอกจันทร์ของกาลเกต มาอยู่แลกุศบาทแต่งใส่ผ้าสู่คนเจ้า ดอกขัดเกลาอันหอมไกล กุหลาบไทยกุหลาบเทศ หอมทั่วเขตใน แก้หังเพียงเล่มหลังและเล่มหน้า จัดแต่งแล้วไต่บูชา จัดหามาทั้งประทีป ไต่ขึ้นแล้วบูชาธรรม บูชาคุณพระไตรเก่า นวเก่าพระธรรมา ที่ขอจากกับหลานแก้ว สอบได้แล้วพอทำดี เรียนหนังสือกับพ่อคำ บ่สถานสันติธรรม ใส่ทุกธรรม สัมปทาเป็นประจำบ่ได้ขาด เลยเป็นผู้สามารถในวิชาปริญญาเอาง่ายแท้ จิตใจแน่บ่แปรผัน เลยได้เป็นบุคคลสำคัญของชาติ ทั้งเครือญาติพ่อแม่ และลุงตาทั้งเอาอาและพวกพ้อง ญาติพี่น้องก็ชมเชย เจ้าจบแล้วก็ให้เป็นดังแก้วมณีทอง ใส่ห้องห้องยาละเต่า คำโบราณเพิ่นกล่าวเว้า ได้เต้ายาลืมมา คำโบราณเพิ่นว่าไว้ ได้เป็นใหญ่อย่าลืมคุณ จงทำดีให้เป็นเลิศ กุศลเกิดในผู้ใดหากที่ข้าได้เพิ่งเจ้า เพิ่นกล่าวเว้าอย่าลงทาง เจ้าจงเดินสายทางให้จงได้ ละชั่วไปให้ทำดี จึงสมกับปริญญาตรีที่รับแล้ว พระเจ้าอยู่หัวองค์ผ่านแผ้ว พระธรรมาปริญญาประดับจิต ปิตุเลศวงศ์ตระกูล ขอให้เจ้าจงเป็นคนสมบูรณ์ อย่ามีโรค มีแต่โชค มีแต่ชัย ขอให้เจ้าจงมียศเร็วไว สอบได้ง่าย สอบบรรจุได้ง่าย บ่มีค่า ขอให้เจ้าสุข ตุลาอย่ามีโศก ประสบโชค สอบเป็นนายประสบชัย สอบเป็นเจ้า หรือสอบเข้าเป็นทหาร ให้สำเร็จปณิธาน ดังตั้งไว้ ขอให้เจ้านั้นได้ ประสงค์หมายบัณฑิตเอ่ย ข้อยได้สอนเจ้ามากะมากหลายแล้ วนปฏิเจ้ามาเฮา ก่อยจะเต้าบัณฑิตเจ้ามาองค์ อาจารย์ในมื้อนี้วันนี้ ว่าวันนี้ ความบัณฑิตเจ้าผู้เรียนแจ้งหนังสือ ความบัณฑิตเจ้าผู้ฝึกเปิดจนเป็นเอก ความบัณฑิตเจ้าผู้ปลุกเสกให้ตนดีก็ให้มาสามีวันนี้ ว่าไม่เยอะวันนี้ คนเจ้าอย่าได้หนีออกจากบ้าน อย่าไปหาก่อตั้งเป็นหมู่สักผู้นา ควรหัวเจ้า อย่าได้หนีไปในพงคาและแม่น้ำ ควรหัวเจ้าอย่าได้ไปอยู่กับเมืองหากา ควรหัวเจ้า ขอให้มาอยู่ในเนื้อ ควรหัวเจ้าขอให้มาอยู่ในที่มื้อนี้วันนี้ ว่ามาอยู่วันนี้ วันจะไปปลูกผู้เป็นทาส ขอให้มาสามีวันนี้ วันจะไปปลูกหมากเป็นใบ ขอให้มาสามีวันนี้ วันจะไปปลูกหัวที่ชายใบเขียวอ่อน ขอให้มาสามีวันนี้ ว่าไม่เยอะวันนี้ มันทางคนทอง มันพอคนเที่ยวมากินข้าวต้มแล้ว กองหวังมากินน้ำตาลและน้ำอ้อย หมอพรเงินจอยจอย ควรเจ้าให้เจ้ามา ว่าไม่เยอะ ควรเอ่ย ควรจะไปงดงามทางใหญ่จินตา ขอให้มาสามีวันนี้ ควรจะไปอยู่นากินข้าว ขอให้มาสามีวันนี้ ว่าไม่เยอะวันนี้ วันเจ้ายังอะไรนำผู้สาวคำน้อย ขอให้มาสามีวันนี้ วันจะไปกินลาบก้อยนำลูกนำหลาน ขอให้มาสามีวันนี้ วันจะไปตำหลางอยู่เมืองพญานาค ขอให้มาสามีวันนี้ วันจะไปลำบากนำลูกพี่ชาย ขอให้มาสามีวันนี้ ว่าไม่เยอะวันนี้ ทั้งคนในและคนนอก คนบอกและคนถาม คนเดียวบ้านคนเกี่ยว คนของน้อยและเอาดม คนปองดำดูอา คนปากตามแล้วเจรจา ทั้งคนตาและคนคิว คนเหนียวและคนแขน คนตาแปนหลังไหล และไม่นั่นเป็นคนหู ขอให้มาสามีวันนี้ ว่ามาเด้อคนเด้อ ควรจะมาหอดไห้ อย่าไปสนตาหนา ควรจะมาหอดนา อย่าไปสนปลาเขา ควรจะมาหอดเจ้า ให้อยู่สูงยิ่งแข็ง ก็ให้ลูกทั้งหลาย แม่แหนมาหลอก อยู่พร้อมหน้าอยากฮู้ พวกสาทั้งคนตกใจ ไปทางหลัง กันฟ้าฮ้องเสียงดัง อย่าได้ไปทางหน้า ให้โรคภัยพ่ายแพ้ ให้ขาดจากกาย สัพพะเคราะห์ทั้งหลายให้หนีหายไกลห่าง สัพพะภัยต่างๆ ให้หนีห่างไกลสูญ ให้เจ้าสุขสมบูรณ์ เป็นฮ่มโพธิ์แก้ว ควรจะมาฮอดแล้ว ให้มาเข้าแม่นสู่ทิน ให้มันมิดจริงๆ ตั้งแต่มื้อนี้ วันนี้ ว่ามาเด้อขวัญเอ้ย ความเจ็บเจ้าอย่าได้ ความไข้เจ้าอย่ามี ให้เจ้าได้เป็นเศรษฐี มหาเศรษฐี มีอายุยืนยาวยิ่ง ได้มีเป็นทุกสิ่งสมปรารถนา มีพลานามัยแข็งแรง บ่แก่บ่เฒ่า เงินทองไหลหลั่งเข้าสู่มือสู่วัน ชัยภูปวะ ชัยมังคลา ชัยมหามงคล ชาตานุธรรมาวัฏฏันติ อายุ วัณโณ สุขัง พลัง ก็ข้าเถิด สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะโสตถีภะวันตุเต สีสีสิทธิชัยภิรมย์พรหมะ สวัสดีไมตรีชัยโชค ฝูงข้าทั้งหลายขออัญเชิญเทพพยดาเจ้าท้าวจตุโลกบาลทั้งสี่ กับทั้งครุฑนาคอยู่ฟากฟ้าภายบน เจ้าจงพาหนีพ้น ขึ้นสู่เมืองฟ้า อวยนาคขึ้นสู่เมืองสวรรค์ กับทั้งสัตว์ผู้ตน วิเศษภาวนา เจ้าจงเสด็จออกหนีไปแล้ว ขอให้ฝูงข้าทั้งหลายมีโชคชัยชนะผาบแพ้ผจญมาร ฝูงข้าทั้งหลายมีโชคชัยชนะผาบแพ้ผจญมาร ฝูงข้าทั้งหลายจึงได้อาราธนา เทพพยดาเจ้าทุกหมู่เข้าสู่ฟังธรรมจำศีลบ่ประมาท อันหนึ่งฝูงข้าทั้งหลายได้ปรารถนาต่างๆ กัน บางพองปรารถนาให้หายโรคาพยาธิ บางพองปรารถนาได้อาราธนาศีลยอดยิ่ง ฮู้แจ้งสิ่งของทาน จงเสด็จย่างขึ้นสู่เมืองฟ้า อวยนาคขึ้นสู่เมืองสวรรค์ ทุกตนทุกตน ทุกองค์ทุกองค์ก็ข้าเถิด เอกะ เอโก มิคลุตตะโก กะทาทรายมันจึงหลาย เอาถงสายมาห้อยบ่า แล้วจึงแบกเอาไม้สามง่ามกับแหลกปืน ไปยืนอยู่ละแวกป่าแล้ว จึงเหลียวเห็นไม้สามป้อม ไม้ขามป้อมสามง่าม ปนกลางเลิกกว้าง เป็นน้ำสร้างผีแปง นายพรานจึงไปแสดงทุกค่ำเช้า เอโกสกุโน ยังมีนกแขกคำเป็นเข้า ขับฮวบเข้าบินมา จับสาขายืนอยู่ พร้อมทุกหมู่เนืองนั้น สับตอดกันกวนอยาก บางพองบินขึ้นเมือเทิงบนสนแซว บางพองกินอิ่มแล้วจึงเกือบตกลง บางพองนอนหลับขนซี้แซวแล้วตื่น เจตะพุทโธทิสวา นายพรานเห็นพิกลวิปลาส หน่อยบ่นานฟังหน้า ยิ่งบ่ซ้าเร็วพลัน มันจึงผันตนขึ้นไปอยู่แจ้งแจก เห็นแต่เข้ากับแกบปนห้ำ น้ำอันนี้ว่าแม่นฝนตกห้ำ สั่งมากินหวานแซ่บซอย กินหน่อยหากเมาหลาย เมาบ่ตายพอซื่อ ผิดว่าน้ำอันอื่นควรตายแน่นา พรานจึงมะเนมะนาลงมาบิดเอาใบไม้ บิดได้แล้วพรานจึงเฮ็ดกะวักกะแวก พรานแต่งแล้วจึงซับใส่กระบอก จึงถอดใส่แหลกปืน แล้วจึงกลับเมืองถวายพื้นบาท มหาราชเจ้าจึงปรงพระราชทานโดยความสนิท ยังมีบัณฑิตและนักปราชญ์ผู้ฉลาดมาพิจารณา น้ำอันนี้แม่นน้ำสุราเมรัย พี่น้องเฮือนไกลตักไปเทใส่กระบอก แล้วจึงถอดใส่แอ่ง แล้วจึงแบ่งมาให้ข้อยป้าย ข้อยกันป้าย ฝ่ายไปใต้ทุกภาค ฝ่ายไปเหนือทุกที่ ข้อยจะเชิญอามาตย์เจ้าที่มากินซะเด้อ เสือกินแล้ว เสือสิส่วง ส่วงจุ่มจุ่ม จุ่มให้เจ้ากุ้มทั้งเมืองโฮง จุ่มให้เจ้ากุ้มทั้งงัวควายอยู่ใต้ล่าง จุ่มให้เจ้ากุ้มทั้งช้างและม้า ทั้งข้อยข้าฝูงอยู่ในเมือง จุ่มให้เจ้ากุ้มทั้งเงินทองอยู่ในไถ่ จุ่มให้เจ้ากุ้มทั้งลูกน้อยๆ อยู่ในส่วงสิมาเกิด ตุอะมุมะมุมา สัทธาโสธี สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร วินาศสันตุ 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 อยู่ดีมีแฮงกันทุกผู้ทุกคน ถืกหวยรวย